ఈ రైనీ సీజన్లో మనకు ఎంత హెల్దీ ఉన్నా కూడా ఫీవర్స్ రావడం, కాఫ్, కోల్డ్ ఈ క్లైమేట్ సంబంధించి వస్తూనే ఉంటాయి. సో అట్లాంటి సిచ్యువేషన్స్లో అప్పుడు ఆక్యుపెంచర్ వాటికి ఎలా ట్రీట్ చేస్తారు? ఇప్పుడు మా దగ్గరికి ట్రీట్మెంట్ వచ్చేవాళ్ళు ఫాలోవర్స్ అంటాం, మేము పేషెంట్స్ అని పిలవం. ఓకే, దర్ కాల్డ్ ఫాలోవర్స్. ఓకే. ఎందుకంటే ఒకసారి పేషెంట్ అయ్యాను అంటే ఎప్పుడప్పుడు చెప్తుంటారు చూసారా, ఆయన ఎక్కడ కనపడ్డప్పుడు 10 ఏళ్ళ తర్వాత కూడా హీఈస్ మై పేషెంట్ అంటే అది ఈజ్ నాట్ ఇంకా పేషెంట్ అయినా ఆయన ఇంకా కాదు కదా, ఎప్పుడో ఒకసారి పేషెంట్. సో పేషెంట్ అనే బదులు ఫాలోవర్ అంటాం మేము. ఎందుకంటే ఇది ఒక సిస్టమ్, ఇది ఆక్యుప్రెషన్ అనేది ఒక విధానం, దాన్ని ఫాలో అవుతున్నారు వాళ్ళు, జీవన విధానం. ఇది ఒక హీలింగ్ సిస్టమ్. ఇది ఇందులో మందు లేదు, సైడ్ ఎఫెక్ట్ లేదు, ల్యాబొరేటరీ టెస్టులు లేవు, ఏ టెన్షన్ లేదు. సో ఏంటంటే సేఫ్ సిస్టమ్. పిల్లలకు, పెద్దలకు, వృద్ధులకు, మహిళలకు కూడా అందరికీ ఇది అనువైన విధానం. ముందు ఎందుకు తెలుసుకోవాలి, అందరి పనికి వస్తుంది. ఆ పిల్లలు కూడా చేయొచ్చా? కంటి సమస్యలు చేస్తున్నాం, హైట్ గ్రోత్ సమస్యలు చేస్తున్నాం పిల్లలు బుద్ధి మాంద్యం పెరగడం కోసం, బుద్ధి మందమైన వాళ్ళు షార్ప్ కావడం వస్తున్నారు. అనేక హైట్ గ్రోత్ చేస్తున్నారు. చాలా చాలా సమస్యలకి ఇది పనికి వస్తుంది. ఒకటి ఇప్పుడు ఈ మీరు చెప్పినటువంటి ఈ కాఫ్, కోల్డ్ సీజన్స్, ఈ కరోనా తర్వాత ఏమైంది ఏంటంటే ఈ సీజన్ మారుతోంది, వర్షాకాలం వస్తుంది, శీతాకాలం వస్తుంది అనగానే ముందు ఒక వార్తలు స్టార్ట్ అవుతాయి. అక్కడ ఒక కరోనా కనపడ్డది, ఇక్కడ ఒక కేసులు నమోదవుతున్నాయి. ఇది ఆల్రెడీ సీజన్ కదా, ఇది కదా ఈ జ్వరాల సీజను, ఈగలు ముసిరే కాలము, మురికి నీళ్ళు వచ్చే కాలము, డయేరియా లాంటివి రోగాలకు అనువైన కాలం ఇది. సూర్యుడు ఎప్పుడైతే తగ్గుతాడో, చలి ఎప్పుడైతే అంటే వర్షాలైనా కొంచెం సూర్యుడు తగ్గినట్టే, వేడి తగ్గినట్టే కదా, సో ఇవి విజృంభిస్తాయి. ఓకే. సో సమ్మర్లోతో పోలిస్తే ఈ సీజను ఎక్కువ ఈ వ్యాధులకి అనుకూలం. వ్యాధులు ముసిరే కాలం, ఈగలు ముసిరే కాదు, వ్యాధులు ముసిరే కాలం ఇది. సో అందువల్ల ఈ కాలంలో ఈ ప్రచారాలు చేశారనుకోండి, చాలా ముడిపోతాయి కదా. ఎట్లాగో సర్ది వస్తుంది, ఇది కరోనా ఇంకేదో అని పేర్లు పెడితే ఇంకా భయం పెరుగుతుంది. భయం పెరిగితే డబ్బులు కూడా వస్తాయి కదా. సో అందుకనే మనం ఏం చేస్తామంటే ఇవన్నీ ముందు భయపడొద్దు. భయమే మరణం. భయపడితే మరణిస్తారు. మన కరోనాలో కూడా చూడండి, కరోనాతో చచ్చిపోయిన వాళ్ళకన్నా భయంతో చనిపోయిన వాళ్ళు ఎక్కువ ఉన్నారు. ఫియర్ ఉంటుంది. ఇప్పుడు మనం చీకట్లో పోతున్నప్పుడు ఒక తాడు ఏదో కుచ్చుకుంది అనుకోండి, అది తాడు కాదు పాము అని అనుకుంటే మాత్రం చచ్చిపోతాం. నిజంగా పాము కరిసినా కూడా పాము ఇక్కడ ఎందుకు ఉంటుంది, ఉండదు, తాడు అయ్యి ఉంటుంది, ఏదో కుచ్చుకుందిలే అనుకుంటే బతుకుతాడు. కొంత ఉండగలరు, అంటే ముందు హాస్పిటల్ పోయిన దాకానైనా ఏ తర్వాత ఇమ్మీడియట్ కొలాప్స్ అయిపోతుంది, భయంతో కొలాప్స్ అయిపోతారు. సో బికాజ్ ఆఫ్ ద ఫియర్ ఇంకా ముందే ఫిక్స్ అయిపోతారు, లో అయిపోతుంది బాడీ వెంటనే ఒక అడ్రినల్ అనే ఒక గ్లాండ్ సెక్రీషన్స్ భయం జరిగి బాడీలో చాలా మార్పులు వస్తాయి, చాలా పెద్ద పెద్ద మార్పులు వస్తాయి. ఇప్పుడు ఎట్లా ఉంటుందంటే మనస్సు అనేది, మనస్సే చాలా పవర్ఫుల్. మనస్సు ఒక్కసారి వీక్ అయిందంటే మానసిక సమస్యలు స్టార్ట్ అవుతాయి. ఏది కాదని ధైర్యం ఉన్న వాళ్ళతో అది వాళ్ళు జాగ్రత్తగా ఉండొచ్చు. భయస్తులతోనే ప్రాబ్లం. మనకు ఈ మీడియా కూడా వదలకూడదు, అక్కడ చనిపోయారు, ఇక్కడ చనిపోయారు, ఇది వచ్చింది, అది వచ్చింది, దాంతో లేనిపోని భయాలు క్రియేట్ అవుతాయి. ఇప్పుడు మనం ఏం చేస్తున్నాం అంటే ఇవన్నీ నాకు అనవసరం, కొంచెం స్థిమితంగా ఆలోచించండి. మీలో ఇమ్యూనిటీ, రోగ నిరోధక శక్తి మనలో ఉంటే రోగాలను ఎదుర్కొనే శక్తి, లేదా ఉన్న రోగాలని తగ్గించుకునే శక్తి మనలో పెద్ద డాక్టర్స్ ఉన్నారు, సూపర్ స్పెషాలిటీ వైద్యులు ఉన్నారు. వాళ్ళకు రోజు దండం పెట్టుకొని వాళ్ళకి ఏం చేయాలి, ప్రసాదాలు ఇవ్వాలి. ఏం వేయాలి, మంచి ఆహారం, హెల్దీ ఫుడ్ ఇచ్చి, హెల్దీ యాక్టివిటీ చేసి, హెల్దీ థాట్స్, ఆలోచనలు కూడా కొంచెం హెల్దీగా ఇస్తే వాళ్ళ పని వాళ్ళు జాగ్రత్త చేయగలుగుతారు కదా. సో అందుకే పొట్టలు ఏం వేసామని ఆలోచిస్తున్నాం, కానీ ఈ ఆలోచనలు ఏం చేస్తున్నాము, భయాలు తీసుకుంటున్నామా, లేకుంటే ఇంకేమైనా నెగటివ్ థాట్స్ తీసుకుంటున్నాం అనేది ఇంపార్టెంట్. ఇక్కడ వేస్తున్నది కూడా ఇంపార్టెంట్, ఇక్కడ వేస్తున్నదే కాదు. సో ఇప్పుడు ఎందువల్ల ఇప్పుడు మనం ఈ కాఫ్, కోల్డ్ సీజన్ స్టార్ట్ అయినప్పుడు ఏంటంటే బేసిక్గా ముక్కు కారడము, ముక్కు మండడము, గొంతు నొప్పి, తలనొప్పులు కదా, బాడీ పెయిన్స్, కళ్ళెర్ర కావడాలు, ఈ ఊపిరి తీసుకోవడం ఇబ్బందులు, ఇవన్నీ వస్తాయి.
అవును. సో వీటన్నిటికీ మనము ఒక పాయింట్ లేదా 2 పాయింట్స్ చెప్పొచ్చు, ఆక్యుప్రెషర్ పాయింట్స్. అవును. ఇది ఎందుకు వస్తుందంటే బేసిక్గా ఒక సీజన్ నుంచి ఇంకో సీజన్ పోయినప్పుడు, ఇప్పుడు మన సమ్మర్ సీజన్ ఉంది, సమ్మర్లో నుంచి మనం రైనీ సీజన్లోకి వెళ్తున్నాం. రైనీ సీజన్ అయిన తర్వాత మళ్ళీ వింటర్లోకి వెళ్తాం. ఆ వింటర్ అయిపోయిన తర్వాత మళ్ళీ సమ్మర్ స్టార్ట్ అవుతుంది. అంటే సీజన్స్ మారుతుంటాయి. ఇలా సీజన్ మారినప్పుడు ఇవి మనకు సమస్యలు వస్తున్నాయి. ఒక సీజన్ లో ఉన్న మన ఆరోగ్యం స్టేబుల్ గా ఉంటుంది అనుకోండి, మారినప్పుడు ఏంటంటే మారగానే వాతావరణము, ఎండ, చలి, బ్యాక్టీరియా, వైరస్లు కొంచెం భయపడతాయి కదా. ఇప్పుడు మారడం అంటే ఏంటి, మన ఇంట్లో ఉన్నాం, ఇంట్లో నుంచి గడప దాటి బయట పోని కొంత మారుతుంది కదా, అక్కడ వైరస్లు, బ్యాక్టీరియాలు వేరే ఉంటాయి కదా. సో ఆ మార్పులకు మనం తట్టుకోగలిగితే ఉంటాం, తట్టుకోకపోతే కొంచెం జ్వరం వస్తుంది, తలనొప్పి వస్తుంది, బాడీ పెయిన్స్ వస్తాయి కదా. అంటే ఏమన్నట్టు ఇక్కడ ఏం ప్రాబ్లం వచ్చింది, మన లోపల సీజన్ మారినప్పుడు తట్టుకునే శక్తి, ఎనర్జీ లేదు, శక్తి లేదు, అంటే ఇమ్యూనిటీ లేదు అని అర్థం. రోగ నిరోధక శక్తి తక్కువగా ఉందని అర్థం. ఇది మన సీజన్ మారగానే సిక్ అవుతుందంటే ఆ మనిషిలో ఏదో కొంచెం ఇంకా పెంచాలి, ఆరోగ్యాన్ని పెంచుకోవాలి కదా. అది అందుకనే ఇప్పుడు మనం ఈ ప్రెషర్ పాయింట్ చేయడం ద్వారా ఏమవుతుందంటే రెగ్యులర్గా ఆల్ సీజన్స్ నుంచి 3 సీజన్స్ ఉన్నాయి, 3 కాలాలు, 12 నెలలు. ఇది రెగ్యులర్గా ఈ ప్రెషర్ పాయింట్ చేస్తూ పోయాం అనుకోండి, ఇమ్యూనిటీ పెరుగుతుంది కదా. ఏ సీజన్ మారినా కూడా మనకి ఏం కాదు కదా లోపల. అందుకని మా దగ్గరికి ట్రీట్మెంట్కి వచ్చిన వాళ్ళు సీజన్ మారగానే వచ్చే సమస్యల నుంచి ముందు బయటపడతారు. వాళ్ళు వచ్చే వేరే సమస్యకు వస్తారు. సో ఇవన్నీ వింటుంటే మాకు అదే ఇమ్యూనిటీ పెరుగుతుంది అని అర్థమవుతుంది. ఇప్పుడు మనం ఏంటంటే ముఖ్యంగా ఈ ఒక ప్రెషర్ పాయింట్, ఆలోచించదగ్గ ప్రెషర్ పాయింట్ ఏంటంటే మనకు చేతుల్లోనే ఉంది. ఈ గొంతు నొప్పి కానీ, బాడీ పెయిన్స్ కానీ, హెడేక్ కానీ, కోల్డ్ కానీ, ముఖాడడం కానీ, ఏ సమస్య అయినా ఈ సీజన్లో వస్తే ఈ పాయింట్ చేయొచ్చు. అదేంటంటే మన ఈ తంబు ఉంది కదా, బొటన వేలు, ఈ బొటన వేలుకు గోరు, ఈ గోరు యొక్క అవుటర్ ఎడ్జ్, ఇది అవుటర్ ఎడ్జ్ అంటాం, ఇది లోపర్ ఎడ్జ్ అంటాం. ఈ అవుట్ సైడ్ ఉంది, ఇక్కడ ఉంది పాయింట్. ఈ పాయింట్ ఇప్పుడు మీకు మార్క్ చేసి చూపిస్తాను. చూసారు కదా, ఇక్కడ రెడ్ మార్క్తో చేశాను నేను, రెడ్ మార్క్ చేశాను. ఇది గోరు యొక్క ఈ కింద కార్నర్లో, అవుటర్ ఎడ్జ్లో కింద కార్నర్లో ఉంది. ఈ పాయింట్ ఏంటంటే LU11 ఇటువైపు కూడా ఉంటుంది, ఇక్కడ వస్తుంది, ఇటువైపు వస్తుంది. ఇది లోపర్ కార్నర్, ఇది అవుట్ సైడ్ కార్నర్, ఈ బొటన వేలు. సో ఇక్కడ వస్తుంది. LU11 అనే ఈ పాయింట్ని ఇలా చేయడం ద్వారా మెల్లగా నొక్కి వదలడం ద్వారా కానీ, లేదంటే ఇలాంటి జిమ్మితో ఇలా ప్రెషర్ పాయింట్ ఇవ్వడం ద్వారా కానీ, లేదా ఇలాంటి పెన్తో ఇట్లా నొక్కి వదలడం కానీ, లేదంటే ఇలా ఫింగర్తో కానీ, ఇలా ఒక 1 మినిట్, ఒక 1.5 మినిట్, 2 మినిట్స్ దాకా చేయొచ్చు. ఇప్పుడు ఈ బొటన వేలుతో దీన్ని చేయొచ్చు ఇలా, అట్లాగే ఈ బొటన వేలుతో ఇక్కడ చేయొచ్చు. 2 పూటలు చేయండి. ఇలా చేస్తున్నప్పుడే ఆ మూసుకుపోయిన ముక్కులు ఓపెన్ అవుతాయి, బ్రీతింగ్ స్టార్ట్ అయిపోతుంది, లంగ్ ఎనర్జీ పెరుగుతుంది. ఆ కఫము, ఫ్లెమ్, పోయిన సీజన్స్లో మనం చేసిన తిన్న పదార్థాలు, చేసిన పొరపాట్లు, అవన్నీ కూడా ఒక ఫ్లెమ్ లాగా మారిపోయినాయి కదా, వ్యర్థాలుగా మారినాయి కదా. ఇంకా సైనస్లో కానీ, లంగ్స్లో కానీ ఇప్పుడు బయటకు వచ్చేస్తాయి. ఎందుకంటే దీని ద్వారా లంగ్ మెరిడియన్లో ఈ 11 పాయింట్ ద్వారా ఏంటంటే అద్భుతమైన పాయింట్ ఇది. ఇలా మెల్లగా జెంటిల్ ప్రెస్ చేయండి, 2 చేతులు చేయొచ్చు. ఈ సీజన్లో వచ్చేటటువంటి అనేక ఈ మన ముక్కుగారి సమస్యలు కానీ, కోల్డ్, కాఫ్ కూడా, థ్రోట్ ఇన్ఫెక్షన్లు, థ్రోట్ ప్రాబ్లమ్స్, ఇవన్నీ కూడా ఇది చాలా సమర్థంగా తగ్గించగలుగుతుంది, మన ఇమ్యూనిటీ పెంచగలుగుతుంది. ఈ పాయింట్ రోజు 1 నిమిషం 2 మినిట్స్ కానీ చేయొచ్చు, 2 చేతులు చేయొచ్చు. దీంతో పాటు ఏంటంటే మనం బేసిక్గా కొంచెం ఆహారంలో కూడా నియమాలు తీసుకోవాలి. మంచి నీటి విషయంలో కాలుష్యం వస్తుంది సీజన్లో, రైనీ సీజన్లో, అది కొంచెం జాగ్రత్త పడాలి. కాచి వడగట్టిన నీళ్ళు ఇంపార్టెంట్. రెండవది ఏంటంటే సీజనల్ ఫ్రూట్స్ కూడా మన ఇమ్యూనిటీ పెంచుతాయి. మూడవది ఏంటంటే ఈ లెమన్ అనేది కూడా, మన లెమన్ కానీ కొంచెం మార్నింగ్ ఎండ, ఈవినింగ్ ఎండ ఉండడం వల్ల డి విటమిన్ కానీ, ఈ సిట్రస్ ఫ్రూట్స్, సి విటమిన్ తీసుకోవడం వల్ల మన ఇమ్యూనిటీ పెరుగుతుంది. ఇవన్నీ కూడా ఖచ్చితంగా మనకి సీజన్లో వచ్చే సమస్యల్ని సమర్థంగా ఎదుర్కోవడంలో సహాయపడతాయి.